วัสดีจ้าทุกคน ถักมาฮอดนี่แล้ว บัดนี้ก็สิเฮ็ดวิธีพับเป็นแขน เพราะว่ายายสิถักขึ้นมาอีกจัก เอาสีฟ้ามาใส่จักสี่ห้าแถวหรือหกแถว เพราะว่าสิเอาตัวนี้ สิเอาตัวใหญ่นิดหน่อยนะคะเนาะ วิธีพับเฮาก็ เฮาถักให้ได้ส่ำนี้แหละเนาะค่ะเนาะ เฮาถักได้ขึ้นมาฮอดนี่แล้ว เฮาก็กะเอาว่าเฮาสิเอาตัวน้อยตัวใหญ่ ไซส์น้อยไซส์ใหญ่เนาะค่ะเนาะ วิธีเฮาเบิ่ง เฮาก็เบิ่งช่วงนี่ค่ะ ช่วงที่ว่านี่ ช่วงที่ว่าน้อย หรือว่าเขาเอิ้นหยังอะ หลักที่ว่ามันแคบเนาะค่ะเนาะ นี่เนาะ เฮาก็พับเข้ามาเนาะค่ะเนาะ เฮาใส่วิธีหยิบขึ้นมาแบบนี้ก็ได้นะ จับขึ้นมาแบบนี้ บ่ใส่มือเดียวเลยพี่น้องจ้า นี่เฮาสิกะเอานี่ ทางนี้เฮาสิเป็นแขนเนาะค่ะเนาะ แขนตรงนี้ ไหล่ตรงนี้เนาะค่ะเนาะ ไหล่ตรงนี้ ช่วงตัวเสื้อมันสิตรงนี้ อันนี้ข้างหน้าเนาะค่ะเนาะ นี่ข้างหน้า อันนี้ก็สิเป็นข้างหลัง ก็สิเพิ่มโซ่เข้ามาให้เรื่อยๆ จ้ะ นี่ ให้เป็นแบบนี้เด้อค่ะพี่น้องเด้อ บ่ได้สิถักตาม โอเคจ้า เดี๋ยวยายสิถักเพิ่มอีกจักประมาณสี่หรือห้าหลัก สิเอาสีฟ้านี่ใส่เนาะค่ะเนาะ สีฟ้าหรือสีเขียวก็ เอาสีฟ้าแล้วเนาะ เพราะว่าสีเขียวมันตัวนี้ โอเคจ้า รอชมกันต่อนะคะ